เอาไปมา เอามาหมานเบ้าพี่น้อง หมานเบ้า สองหลุมซ้อนแล้วเนาะ จ้า มาไม้นี่หมานเนาะ ถ้าข้ามมาไม้นี่หมานโลด ยังว่าเบ้า ฮะ อันนี้ปิดไว้เด้อจ้ะ ย่านเพิ่นแหล่ เอา เคิ่งกะต่าแหละพี่น้องบาดนี้ จักลูกทั้งเบิดยายเกด บ่ฮู้คือกันเด้อ 10 กว่าอยู่ดอก ก็สวัสดีทุกคนทุกท่านพี่น้อง ทักทายกันยามเช้าๆ ของวันที่ 21 บ่ยายเกด 21 จ้า 21 มีนาพี่น้อง ปี 67 เข้าป่าหาอยู่หากินเด้อพี่น้องมื้อนี้ มาหยังก็ยายเกดมื้อนี้ สวัสดีค่ะ มื้อนี้ก็พาพี่พาน้องมาเลาะโคกเนาะจ้า มาหาขุดไอ้บักหอยเดื่อ แล้วก็หาเบ้าไปนำเด้อจ้ามื้อนี้ ฮะ ลุ้นนำกันพี่น้อง ก็พ้อพี่พ้อน้องในรูปแบบหาอยู่หากิน หาขุดเบ้า หาขุดหอยเดื่อล่ะพี่น้องมื้อนี้ พ่อใหญ่ พ้อแล้วบ่ พ่อใหญ่ พู้น อุ้ย ถ้ำใหญ่บ่ ถ้ำใหญ่แฮงเลย เสียงแคกๆ เลย โอ้ย เพิ่นขุด เสียงแปลกๆ เนาะ แม่นจ้ะ ลืมแบตบ่ ลืมแบตมื้อนี้ โอ้ย เอ้า สิบ่กล้าล้วงเด้อพี่น้อง เพราะว่าลืมแบต สิได้ค่อยขุดแล้วค่อยเคลียร์เอา ค่อยเคลียร์เอาเนาะนั่น นั่นดิ เห็นแล้วตัวละนั่น นั่นๆ เห็นแล้ว ใช่อยู่ เออ ลืมแบตก็ได้ไม้คีบมา เตรียมไม้คีบ เพิ่นลืมแบตเนาะ แม่นจ้ะ อุ้ย ใส่แหม คักแน่ แม่พี่น้องพู้น ใส่หอยเดื่อ เหลี่ยม ตายบ่ยายเกด ข่อยเห็นแสงแฟลชเจ้าเข้าไป เจ้าเบิ่งในพุ้น ไหนล่ะ พุ้น พุ้น โอ้ โอ้ พี่ อยู่มุมพี่ พี่น้อง พุ้น เอา ขุดออกก่อน อุ้ย แบตบ่มีก็ใช่อยู่ เห็นแสงอันนี้เนาะ แสงแฟลชจากกล้อง แม่นจ้ะ เนี่ย เดี๋ยวเด้อ ระวัง มือซ้ายบ่ถนัด สอง เอา ได้สองแล้วพี่น้อง สาม สาม เอา สามหน่วยแล้ว นี่แต่หน่วยใหญ่ๆ พี่น้อง ฝนก็บ่ทันตกเด้อพี่น้อง อุ้ย บ้านคนตกปลาทั้งเงินเขาเจ้าอึ่งฮ้องกันแหละ เอา หน่วยที่สี่ สี่ มีขาใส่เลยพี่น้อง เดี๋ยวเด้อ มันสิได้มากโพด หุ้ย แม่ นั่น หุ้ย กองกินพูนอยู่บ้านนี่ พูน หุ้ย เอา ที่เห็นในแสงแฟลชตอนนี้สองพี่น้องนี่ แนมเข้าไปใหม่นี่ เอาขึ้นมาสี่บ่ สี่แล้วจ้ะ สี่ เอา ห้า ห้า หก หก เบิ่งแน่พี่น้อง โอ้ย มีแต่หน่วยใหญ่บาดนี้ เดี๋ยวเด้อ ว่าเบิ่งอีกนะ นั่น แม่ เอา เอาเข้าท่าอยู่เด้อพี่น้อง เจ็ด เจ็ด เดี๋ยวเด้อ มันยังอีกอยู่ โกนคือใหญ่อยู่ เปิดไป เออ ได้ขุดเป็นขุดเด้อพี่น้อง มื้อนี้ลืมแบต ลืมแบต ถ้าเฮามีไฟส่องนั่นพี่น้อง มันสิกล้าล้วงอยู่ เออ เบิดเนาะ เบิด โอ้ย เบิดแนว น่าสิกองอกหนวกค่อยๆ เนี่ย โอ้ย นี่ก็สุดยอดแล้วเด้นี่ จักหน่วยล่ะ เจ็ดหน่วย เจ็ดหน่วย จ้ะ พี่น้อง เบิ่งแน่พุ้น มีแต่ใส่ใหญ่ ๆ ก็สะออนคัก เอา เข้าท่าอยู่พี่น้อง ช็อตแรกแฮงหมานๆ ไปเจ็ดหน่วยพี่น้อง หอยเดื่อ เจ้าเบิ่งแน่ เป็นตาเป็นสิบเป็นซาวพุ้นโกนเพิ่น เอา คนแรกแฮงหมานเจ็ดหน่วยพี่น้อง ลุ้นนำกันต่อพี่น้องบาดนี้ สำหรับเอฟซีพี่น้องที่ทักสอบถามอาการยาย ตอนนี้ก็กลับมาฟักฟื้นอยู่ที่บ้านแล้วพี่น้อง วานนี้ช่วงบ่ายๆ ไปเอายายกลับมาจากโรงพยาบาลพี่น้อง มาฟักฟื้นอยู่ที่บ้าน ก็รอปล่อยไปตามหมอนัดพุ้นละเนาะยายเกด แม่นจ้ะ หมอนัดอีกอยู่ เอ้า ยายเกดเบิ่งแน่ ขุดเหรียญไปมา ทะลุไปฮอดกองจนพูนอยู่ ที่แรกบ่ได้ถ่ายทำให้พี่น้องเบิ่งซ้ำ เบิ่งแน่ โอ้ ตื้นๆ แม่นั่น เอา เบิ่งแน่พี่น้อง บ่สิหมาน ว่าแม่นเพิ่นบ่มี ก็เลยขุดลองเบิ่ง ขุดไปนิดเดียวหนึ่งพี่น้อง ทะลุแล้วพุ้น เอา เอา ตื้น ๆ พี่น้อง นั่น เบิ่ง เบิ่ง ข่อยสิเบิ่ง เบิ่ง แกะเบิ่ง บ่คิดว่าเพิ่นสิมีเป็นขวยน้อยๆ โอ้ย จนเพิ่นเป็นโตแล้วพ่อใหญ่เหลี่ยม เป็นโตแล้วบ่ นี่จ้ะ เป็นโตเบ้าแล้ว อุ้ย เป็นโตเบ้าแล้วจ้า นั่น โอ้ย นี่ งาม คือ แฮง โตเบ้าเด้อพี่น้องนี่ ที่เอฟซีพี่น้องสอบถามว่าข้างในเป็นหยังก็คือนี่ล่ะพี่น้อง เป็นกุดจี่ แต่เป็นกุดจี่ตัวใหญ่ แม่นจ้ะ เอาเนาะ โอ้ ปน ปน สอง สอง สาม เอา สี่ สี่ ขวยน้อยๆ เด้ ห้า ห้า หก หกแล้ว อู้ เสียงเพิ่นฮ้อง โอ้ย เพิ่นโตพี่ นี่ โตแม่ แม่เพิ่น โตเพิ่นแม่เพิ่น นี่คือตัวแม่เพิ่นพี่น้องนี่ ส่วนสีแดงนี่เป็นลูกที่เพิ่นไก่เป็นนางระวังหันเนาะ จ้า เริ่มโตแข็งโตแก่ อ่ะ เบิ่งดีๆ เด้อจ้า พอที่แรกบ่ได้ถ่ายทำพี่น้อง ขุดเล่นๆ ขุดไปนิดเดียวเนี่ยทะลุ โอ้ยเนาะ ขอท่าแห้งบัดสิหมาน หมานไปจักหน่วย หมานเด้อ เจ็ดบ่ หนึ่ง หก หกหน่วยจ้ะ หนึ่ง สอง สาม สี่ ห้า หก กับตัวนี้ ตัวแกะออกจ้ะ อ่ะ โอ้ย ลุ้นนำกัน ไอ้ขวยใหม่พี่น้องบัดนี้ เนาะ ขอท่าแห้งขุดเล่นๆ ทะลุปั๊บ เล่นๆ พ่อจ้อย โอ้ เป็นโตเบิดเด้นี่ นี่สิเป็นรุ่นนี้เบิด เป็นรุ่นนั้นเบิด แกะอีกเบิ่งบ่ มันสิเป็นบ่ เนาะ ลองเบิ่งเนาะ แกะเบิ่งติล่ะ สิเป็นโตเบิดนั่นล่ะ เป็นโตเบ้า โอ้ย โตแก่ เป็นอีหลีพี่น้องนั่น นั่น นั่น เอ้า แกะเบิดเลย มันค่อยบ่หนัก เนาะ เพราะถ้าเพิ่นเป็นโตแข็งแล้ว ตัวนี้เอาไว้เด้อจ้ะ ตัวนั้นคืน โตแม่เพิ่น โอ้ย ตัวนี้ยังเป็นนาง เป็นนางอยู่เนี่ยตัวนี้ เอา ตัวนี้เป็นนางพี่น้องนี่ เอา ตัวเป็นนางอยู่ก็มีพี่น้องนี่ นี่คือตัวนางตัวอ่อนของเบ้าล่ะพี่น้องนี่ แม่นจ้ะ ที่แกะออกจากนี่เนาะ แกะออกจากตัวนี้ ตัวนี้เพิ่นเริ่มแข็ง พี่น้องที่สงสัยว่าข้างในเป็นตัวหยังกะคลายสงสัยเด้อพี่น้องว่านี่ นี่คนส่องปลาที่ถ่ายทำนี่เบิ่งก็คือกุดจี่นี่ล่ะพี่น้อง แต่ว่านี่เป็นตัวอ่อนของเพิ่น แม่นจ้ะ นี่คือตัวอ่อนนี่คือที่เขานิยมกินกัน นี่ กำลังเป็นปีกเด้อจ้ะ นี่ เอ้า พ่อบ่ต้องแกะบัดนี้ บ่แกะดอก ตัวนี้สิห่อเอาเนาะ มาสิมาเนาะ ขุดเล่นๆ ก็พอ ขุดเล่นๆ บัดพอ ขุดอีหลีบัดพอ เอ้า มันหมกหอยไป เจ็ดหน่วย จ้ะ เจ็ดหน่วย เบ้าหกลูกพี่น้อง ไปลุ้นนำกันต่อพี่น้องบัดนี้ แม่นหยังก็ยายเกด ไปอัน ตัวลงไปดังแป๊กๆ แหม ดังแป๊กๆ บ่ เพราะว่ามันหมกหอย กองจุนพูนไข่อยู่เนาะ แม่น พอได้หมานเร็วๆ แน่ ว้า โผงว่ามันโผงคักโผงแน่ กองจุนพูนอยู่ไข่อยู่เนาะ แม่น ปีกายนี่นะ ฮู้ นั่น นั่น เพิ่นยังเตรียมอุปกรณ์พี่น้อง ปีกายนี่ฮู้เดียวกองจุนพูนอยู่ ปีนี้บ่ทันพอเด้อแบบนั้น อุ้ย นั่นนี่ เห็นแล้ว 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 พูน จักหน่วยล่ะ สาม เห็นสามจ้ะ เอา นั่น ใส่งามๆ เลยพี่น้องคุณ เพิ่นบ่กล้าจกเด้อ มื้อนี้บ่ได้เอาแบตมา เด้อ ลืมแนวส่องฮู้ นั่น นั่น สาม หนาตันๆ เลยพี่น้อง เดี๋ยวเด้อ มีสิ มีอีก เบิด โอ้ย น่าจะอยู่ได้หลายเลยเนาะ อุ้ย เอ้า ใครแล้วล่ะ ใส่พี่น้อง พี่น้องเอ้ย สามผล อุ้ย หนาเต็มแม่งยายเกดเอา เต็มขนาดจังวะ เดี๋ยวเด้อ เบิ่งแน่ คุณจ้ะ โอ้ย ใส่บิ๊กขนาดเลย เอ้า ขอท่าอยู่ แม่งเบ้าที่เขาอันหอยได้บาดนี้ จกบ่ค่อย จกบ่ค่อยแล้ว มีหน่วยหน่อย มีเด้อล่ะนี่ เป็นตาหมี่แห้งเนาะ นั่นมีหน่วยอันหน่อย มี โอ้ย อยากน้ำ น้ำบ่มี น้ำหลายเด้ น้ำบ่มีใบ น้ำเล็บแมวพี่น้องนี่ หน้านี้มาเพิ่นสิบ่มีใบ ย่างบ่ระวังหูขาดพุ่นเด้นะ บ่มีเนาะ บ่มี หูงามซื่อๆ ฮะ บ่มี หอยเบ้าบ่ เอ้า ว่าแต่ขุดเบิ่งทางนั้น ยายเกดขุดเบ้าบาดนี้ เอาดีๆ เป็นตาได้บ่ เป็นตาอยู่บ่ ฮ้อนแล้วบ่เดี๋ยวนี้ โอ้ ฮ้อนแล้วเนาะ คนหมาน โอ้โห เบ้าเนาะ เบ้าจ้ะ เอ้า บัดฮู้ได้ตั้งใจถ่ายทำให้พี่น้องเบิ่งพาดบ่มี นั่น เดี๋ยวจะค่อยแกะเนาะ เอ้า บัดขุดเล่นๆ ปัดมีพี่น้อง ตัวนี้มันคือแตก มันสิออก มันสิออกติล่ะนั่น โอ้ย มันอันนี่แล้วนั่น มันเสีย มันเสียเนาะ เอา ว่ามันสิเป็นบ่สุหูบ่ นั่น สุไข่บ่นั่น อุ้ย นั่น เป็นเบิดเด้นี่ เป็นเบิดเด้นี่ ก็คือเพิ่นไข่ไว้แล้ว อุ้ย นั่นแม่เพิ่นตาย แม่มัน เป็นเบิด ตายอีหลีพ่อใหญ่เหลี่ยม บ่ได้จ้ะควายนี่ พ่อแม่น เพราะมันถึงแล้ว พูน แม่เพิ่นตาย เป็นตาอยู่เนาะ เออ เป็นตาอยู่ ทีละเบิ่งทีละผงเพิ่นนี่ พูน พูน เอ้า เป็นตะกองออกหยวกอยู่ ต้องขุดนำเนาะ เบ้าก็ขุดมาหลายฮูขนาดพี่น้อง มันอยู่ฮูเดียวเนาะ ฮูที่สองบ่ได้ ฮะ ลุ้นหอยเดือต่อพี่น้อง โอ้ย แกน แกนเนาะ บัดถ้าเป็นดินพื้นราบบ่แกนเด้ ถ้าเป็นจอมโพนเนี่ยเอาการอยู่พี่น้อง พ่อใหญ่เหลี่ยม สมกับขุดที่ได้ข่อยว่า เห็นเลยบ่ ข่อยว่าเห็นแล้วเด้ข่อยมางบ่ ได้เกตลืมแบตพี่น้อง ต้องเอาตัวนี้ซอย เห็นอยู่หน่วยหนึ่ง สองหน่วย เห็นอยู่นะ หาลุ้นพี่น้อง เอาเสียมแหย่เบิ่ง โอ้ นี่ดิ นี่ยังไง นี่ แต่กล้องมันส่องบ่เห็น กล้องส่องบ่ เพราะเขาไปไกลมันบัง แม่นจ้ะ นั่น เอา เอาดีๆ ใช่ ยุคมันเป็นพวก อู้ แก่แน่ อุ้ยเนาะ นั่น นั่น เป็นจอมปลวก ผงบักใหญ่เลยพี่น้อง ทำบักใหญ่เลย โอ้ย อู้ เป็นกองๆเลยบาดนี้ ยากด้วยจ้า อุ้ย เสียดายบ่ได้เอาแบตมาพี่น้อง พูน โอ้ ลืมยังมา พูน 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 เดี๋ยวเด้อ เกี่ยวกัน กองออกนอกเลยบาด อุ้ย หมานแล้ว นี่ หมานแล้ว คันถือหม่องเพิ่นอยู่จังสิหมานเร็วอยู่พี่น้องนี่ แม่นจ้ะ ปีกายนี่ 27 27 เนาะ 27 28 นี่ล่ะ ปีกายหนูสิละใส่ สี่แหละพี่น้อง แม่นบ่ ได้อีกบ่ เบิดเนาะ เบิดห้าหน่วยจ้ะ หมานไปห้าหน่วยพี่น้อง หนึ่ง เอาไปอยู่ สอง สาม สี่จ้ะ อุ้ย เนาะ ตัวนี้ใหญ่ยังเนาะ เอา สะสมแต้มไปเรื่อยพี่น้อง หมานมาเรื่อยอยู่นั่น เบ้ากำลังหมานกวยเดียวเนาะ จ้ะ นอกนั้นขุดไปกะเสียก็มีพี่น้อง บรรยากาศหน้าแล้ง จักจั่นเร่ไล่ฮ้องสนั่นเลยเด้อพี่น้องพู้น ก็เร่ไล่คือใครพวกมีหอนแมงขี้นาคก่อน แมงขี้นาคก็เพราะแมงขี้นาคเนาะ ลุ้นเบิ่งฮูนี่พี่น้อง ยายเกดเพิ่นว่าแป๊กๆอยู่ แป๊กๆอยู่ ขุดน้ำมันจะให้บอกลืมแบต ลืมแบตบ่กล้าล่วงเด้อพี่น้อง นั่นก็ยังเรียงเสียงอยู่เด้ น่ะ เฮ้ย คือหลายแท้ พู้น เสียงว่ามันบ่แม่นหน่วยเดียวเด้ เสียงหลาย เสียงหลายเสียงเนาะ แม่นจ้ะ ลุ้นเบิ่งพี่น้อง เอ้า นั่น หน่วยหนึ่งแล้ว พู้น หน้าเต็มดีแฮง หน้าเต็ม จ้ะ หวนดีแฮง นั่นเด้ เอ้า แม่นสิหลายหน่วยอยู่ จักบ่ฮู้คือกัน ที่เสียวเด้อพี่น้อง แบตบ่มี สองแล้ว ส่วนตัวนี้หน่วยตายพี่น้องนี่ เออ ที่แรกเห็นตัวนี้ละ ก็สิ นั่น พู้น เพิ่นเยี่ยม นั่น พู้น น้องเสียง อุ้ย ขอทาอยู่เด้อจ้ะ ลุ้นๆ มีสักหน่วย นั่น สาม สามแล้ว สาม บู๊ เอ้า สี่ สี่ เบิดอะ เดี๋ยว บ่ฮู้ แมงขี้นาคก็ขนาดพี่น้องเอ้ย หน้าแล้ง เบิด เบิดคือ เบิด เอ้า หมานไปสี่หน่วยพี่น้อง โป่งนี่ โอ้ย เขาทาอยู่เนาะ นี่โซนหวานเนาะ แม่นจ้ะ หนาวเต็มแฮงเลย เอาแกเบิ่งได้เกตตัว ฮะ เพิ่นเยี่ยม นั่น พู้น พู้น นั่น หน่วยบ่แม่นสิหลายหน่วยอยู่บ่ ลุย ลุย มันสิมีเป็นหม่องคือกันล่ะพี่น้อง หม่องเคยได้มาหาก็คือได้ประจำ ว่าแต่มีฮูมีโพรงดิน น่ะ นั่น หนึ่ง ไปล่ะ มีหน่วยเดียว ก้นบักใหญ่ อุ้ย โป่งบักใหญ่เนาะ โป่งบักใหญ่จังได้จึงมีหน่วยเดียวบาดนี้ เอ้า ตื่มกันไปพี่น้อง ขอนี่หลืบใหม่บ่บาดนี้ นี่หลืบ จักหน่วยล่ะ มันหน่วยหนึ่ง หุ่นไปทางหุ่นก็ได้ โอ้ นี่ นี่ เอา เสียขึ้นมา เอา บังแน่พี่น้อง ตกบ่ได้เด้อ นั่น ตกไปต่ำ เป็นตาได้บ่ล่ะ ตกอีกแล้ว ตกอีกแล้ว ได้เนาะ อันเดียวยังไปเอาหยาดแก ก็เสียบเลย นั่น เอา หันไปตัวหนึ่งพี่น้องแน่นี่ เอา ปอเบาอีกเด้อพี่น้อง ลุ้นนำกันว่าสิเสียหูอีกบ่ แต่ดินสีเนาะ ดินทรายบ่เสียนะเนาะ แม่น เอาคือตักลงจังซี่เฮ้ย นี่ละเหตุที่เพิ่นมักเสียก็ย้อนจังซี่ล่ะ ขุดไหม ต้องขุดออกกว้างๆ หลอกเว้ย อันลักษณะนี้บ่เสียดอก หลอกอีกแล้ว อุ้ย กว่าสิฮอดเนาะ จ้า ฮอดแล้วพี่น้องบาดนี้ เอ้า หลุมนี่หมานอยู่ นั่น นั่น หนึ่ง หนึ่ง ขี่รถผ่านเนาะ ขี่รถผ่านแนมเห็น สอง สองแล้ว เลิกคัก สาม ใครจะเป็นดินทรายเนาะ เอา สี่ สี่ ห้า ห้า หมานเทิงเบ้า หมานเทิงหอยเดือคือเก่าล่ะพี่น้อง เอา มันก็แตก แตกก็มีบ่ แม่นเพิ่นออกบ่ คืออยู่ ห้า เพิ่นเริ่มเป็นโตที่น่ะ หก เบิดแล้วจ้ะ เบิดเนาะ แม่น หมานไปหกหน่วยพี่น้อง ให้ยายเกดแกะให้เบิ่งพี่น้อง ดิบ ยังเป็นนางงามๆอยู่ตัวนั้น อุ้ย มึงแน่ อันพี่น้องนางเบ้า แกะอีกวะ มึงอีกหน่วยเนาะ เอาไปแกะบ้าน บ่ ข้อยอยากแกะให้เพิ่นเบิ่งคักๆ เอาตัวนี้บ่มี ตัวนั้นเน่า ตัวนั้นเพิ่นตาย เบิ่ง ตัวนี้ดีอยู่ดอกนี่ มันดีอยู่ นั่นเป็นนาง โอ้ย เสียดาย ยายเกด อย่าแกะเถาะ เพราะเอาไปแกะเฮือนเฮ็ดกินอยู่บ้านเนาะ เพราะถ้าเฮาแกะกว่าสิฮอดบ้านเพิ่นสิเปลี่ยนสีนะ แล้วก็สิห่อเอา นั่นพี่น้อง นี่คือตัวอ่อนของเบ้าล่ะพี่น้อง อันนี้คือปีกเพิ่นเด้อจ้ะ นี่ เพิ่นกำลังโป่งปีกนี่ เป็นนางอ่อนของเบ้า ก็คล้ายกับนางแมงจักจั่นล่ะพี่น้อง เดี๋ยวสิเอาตัวนั้นมาให้เบิ่ง ให้ยายเกดเปรียบเทียบให้พี่ให้น้องเบิ่ง นี่คือตัวเพิ่นเริ่มแก่แล้ว แม่นจ้ะนี่ นี่ พอเพิ่นเริ่มแก่เพิ่นก็สิเป็นตัวแมงจุดจีนี่ล่ะพี่น้อง แม่นจ้ะ เอฟซีพี่น้อง คอมเมนต์สอบถามผมหลายๆ ว่าข้างในเป็นอีหยัง นี่ล่ะจ้ะ ข้างในเพิ่นเป็นตัวนี้ล่ะจ้ะ บางเทื่อก็คนส่องปลาอธิบายบ่ได้พี่น้อง อธิบายในคอมเมนต์มันต้องใส่การพิมพ์ มันก็พิมพ์ยาก เอ้า พี่น้อง เอฟซีพี่น้องอยากฮู้ก็เบิ่งคลิปให้จบพี่น้อง ว่าข้างในเป็นอีหยัง นี่ข้างในก็คือตัวเบ้านี่ล่ะนี่ แต่ตอนที่เขาขุดคือเขานิยมกินตอนเพิ่นเป็นนาง ตัวนี้เนาะ แม่น นี่เป็นนางจังซี่พี่น้อง ขั้นตอนการทำกินก็นำไปหมกไปแกงแล้วแต่ผู้มักล่ะพี่น้อง ทำได้หลายเมนูคือกัน เอา เก็บยายเกดบัดนี้ ฮะ ก็สิพ้อพี่พ้อน้องในรูปแบบจังซี่ล่ะพี่น้องไปก่อน เอฟซีเพิ่นถามหลายก็เลยแกะให้เบิ่ง เอฟซีพี่น้องอยากฮู้แฮง ว่าเป็นหยัง เป็นหยัง ถ้าเฮาแกะเบิดจังซี่ก็บ่ดีพี่น้อง เอฟซีพี่น้องบางคนบางท่านก็ถามว่าคือบ่แกะเบิดมันจังบ่หนักเวลาสะพายกลับบ้าน ถ้าเฮาแกะแล้วเพิ่นสิเปลี่ยนสีพี่น้อง สีดำเด้อจ้ะ เพิ่นสิแหล่สีดำเขาเลยก็สีสันก็บ่น่ากินล่ะพี่น้อง เอ้า ขออีกแล้วพี่น้อง โอ้ แถวนี้มีเนาะ นี่คือหม่องเพิ่นมี นั่นพี่น้อง พอวันแล้ว สิเป็นวันขาวๆ นี่คือฮูเพิ่นล่ะพี่น้อง ฮูเพิ่นขุดเข้าไปแล้วเพิ่นก็เคลียร์ดิน อัดดินมาปิดไว้เนาะ จ้า โอ้ คันจังสีบ่เสีย คันจังสีบ่เสีย มันไปสองหลุมแล้วล่ะพี่น้อง นี่หลุมที่สาม ถ้ายายเกดบ่เฮ็ดเสียอีก บ่ให้เสียได้ นั่นเด้ ยังเป็นวันเป็น อย่าไปตี นั่นๆๆ เพิ่น ตัวนั้นตักลง ฮูหลอก แม่นบ่ เออ เอาดีๆ ตัวนี้หลอกนี่ บ่หลงกล เฮาจะไปหลงกลเพิ่น โอ้โห โห ของจริงเป็นวันไป เพิ่น หลงกลบ่ได้เด้ เก่งเนาะ เบา เก่ง คือว่าแล้วใส่หัวจนสิ้นแล้ว ใส่หัว ใส่หัวหลาย ขุดฮูนี่ใส่หัวเพิ่นล้วนๆ เด้อพี่น้อง ดันลงไปเลย เอา เปลี่ยนมือเด้อพี่น้อง เลิกว่าแท้นี่ได้เกิด เลิก ย่านเสียก็เลยพ่อใหญ่ทองปลาเพิ่นขุดซอยจ้ะ มือเดียวบ่ฮอดพี่น้อง เลิกหลาย เอาไปเบิ่งนำเพิ่นจ้า เอา ทะลุเลย ฮอดแล้วพี่น้องเอ้ย แต่ว่าบ่ทัน ปาด มาเลิกแท้ เลิกแท้ ผัวข่อยเก่งๆ เลยพี่น้อง ขุดหูนี่ เดี๋ยวขุดดินคักอยู่ดอก เอาฮอดเปลี่ยนคนล้วงพี่น้องบัดนี้ เปลี่ยนเป็นมือตกแล้วจ้า เออ ยายเกดมักล้วง เอา โอ้ย หนึ่ง ข่อยว่าเป็นนาง เป็นนางเนาะคิดว่า นี่แม่น แม่น สอง สองแล้ว อย่านะจ๊ะ สาม เป็นตะหลายมันหน่อย มันไข่บ่ใหญ่เนาะ สี่ สี่ ห้า ห้า หาเห็นบ่พี่น้อง เพิ่นมีจักไข่ หก เนาะ คือเห็นแม่ได้เถอะ เจ็ด เห็นลักษณะ อ๋อ มีเจ็ดเท่านั้น มีเจ็ดบ่ อ๋อ เอาตัวนี้เขาไว้ก่อน เอา มันไปเจ็ดลูกพี่น้อง เอาตัวนี้แสดงบ่มีเด่นบ่สั่นเลยนั่น โอ้ เน่าเนาะตัวนี้ ตัวนี้เน่าจ้ะ ก็รุ่น ดีอยู่ดอกนี่ เนี่ย มีตัวนี้ ตัวนี้มีนี่ ค่อยๆ มันสินางเพิ่นสิแตก แตกเร็วๆ นางเพิ่น แม่นจ้ะ ตัวอ่อนของเบ้า อุ้ย พ่อใหญ่เดียมองหันยังนาง ตัวนี้เพิ่นสิเป็นอันนั้นแล้ว โอ้ สิเป็น นี่ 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 ยังใส่ได้อยู่ ยังถือว่าเป็นนางอยู่นี่ แม่นจ้ะ เพิ่นสิออกสีแดงเนาะ อย่าออกมา นั่นๆ นั่นพี่น้องลักษณะ ก็เป็นเบ้าตัวอ่อนล่ะพี่น้อง แมงกุดจี่อ่อนนั่นล่ะ เอามันไปเจ็ดเนาะ จ้า มันไปหก ตัวเจ็ดนั่นเน่า ตัวเจ็ดเน่าจ้ะ เอาไปมา เอามา มันเบ้าพี่น้อง มันเบ้า สองหลุมซ้อนแล้วเนาะ จ้า มาไม้นี่มันเนาะ ถ้าถามมาไม้นี่มันโลดยังว่าเบ้า ฮะ อันนี้ปิดไว้เด้อจ้ะ ย่านเพิ่นแหล่ เอา เครื่องกะตาแหละพี่น้องบาดนี้ จักลูกทั้งเบิดยายเกด บ่ฮู้คือกันเด้อ 10 กว่าอยู่ดอก 20 แล้วล่ะ เกือบ 20 แล้วล่ะ แม่นจ้ะ อ่ะ ตอนถ่ายคลิปค่อยลุ้นนำกันพี่น้องว่าได้มันจักลูก หู ควายใหญ่เติบได้บางหัน อ่ะ ลุ้นนำกันควายใหม่พี่น้อง พ้ออีกบ่ยายเกด พ้ออีกจ้ะ โอ้ โอ้ คันมันบ่ออก อันนี้บ่เบิดเด้ พ่อใหญ่เหลี่ยม แม่นเบิด มันทั้งออก หลายควายเนาะแถวนี้เนาะ แม่นจ้ะ มาหมาน มาหมาน รอสิเที่ยงพี่น้องเอ้ย บาดนี้ หมานตอนแดดแห้งๆ เนาะ เอา อีกหม่องสิหมาน พอเอา พอเอาพี่น้อง อุ้ย แม่นเบิดเด้ พ่อใหญ่เหลี่ยม คันมันบ่ออก นะ เดี๋ยวมื้ออื่นค่อยมาต่อ เนาะ ควายนี่ก็เมื่อเนาะ ควายนี่ก็กลับบ้าน นาวันเพิ่นพี่น้องนะ เบิ่งบ่ดีก็บ่ฮู้เด้อพี่น้อง ลางเทื่อก็เสียนั่น นั่น สังเกตคักๆ เพิ่นสิเป็นวงกลมอยู่ ขาวๆ แม่น วงกลม จ้ะ ขาวๆ นะ ถ้าตามตัวนี้ไป ถ้าเฮ็ดเสียก็คือหาบ่เห็นพี่น้อง เอา ลุ้นเบิ่งสิเสียบ่หลุมนี่ เอา หม่องหันเสียฮูซอยกันนำหาจนว่าพี่น้อง ถ้าอยู่นำพ้อเนาะ จ้า นำพ้อขุดทะลุเลยพี่น้อง บาดนี้พู้น กองอวกยวก กองอวกยวกอีกแล้ว ฮูจิ่มๆ เลยพี่น้อง ยายเกดใจออกแล้วว่างั้น ยายเกดย่างหนีแล้วรอบหนึ่ง เอา ตามไปตามมาทะลุฮูจนได้พี่น้อง มือล่วงๆ ต่อไป เอา อันนี้แล้วแต่มึงแน่ แม่นเพิ่นออกแล้วบ่ยายเกด บ่ นั่นเด้ อุ้ย นั่น เป็นนาง เป็นนางเลยตัวนั้น เอา เดี๋ยวค่อยเบิ่งจ้ะ เพิ่นพร้อมสิทะลุออกมาทีละนะ สอง สองแล้วพี่น้อง สาม สาม หมานคักเด้อพี่น้องมื้อนี้ เต็มกะตาละมื้อนี้ สี่ สี่ หมานทั้งเบ้าทั้งหอยเดือ ห้า ถ่ายๆ มาหมานแต่เบ้าเลยเนาะยายเกด จ้า หก เอา หกแล้วพี่น้อง เจ็ด โอ้ จกจนหูหมองเลยเด้อพี่น้อง เลิกคักแฮง แปด แปด เอา สมกับเฮานำหายากอยู่ตัวละ เก้า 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 เบิดแล้วแนวนี่ เบิด มีแม่ขึ้นมานำนี่ เบิดแล้วจ้ะ เอา หมานไปเก้าลูกพี่น้อง หลุมนี่คักแฮง ปูน ปูจิมๆ เลย เลิกคัก ปูนพี่น้อง ปูน ปูน ความเลิกของฮูปูน เป็นนางเลยเนาะ จ้า เอา เบ้าเดือนนี้ก็สิเริ่มเป็นนางเบิดเลยล่ะพี่น้อง เป็นนางเพิ่นก็สิเริ่มเป็นตัวแก่แล้วก็เทาะออกมาจากไข่เบ้า ก็สิทำการวางไข่ต่อไปในฤดูกาลปลายฝนล่ะพี่น้อง เดี๋ยวเด้อ ช่วงปลายฝน ฝนสิเบิดเพิ่นสิเริ่มไปเข้า จ้ะ ไปวางไข่ เอา คักอยู่พี่น้องมื้อนี้ ฮะ หมานคักอยู่พี่น้อง ก็แม่นสิเดินทางกลับแล้วพี่น้อง บัดนี้ไปเบิ่งยอดได้ยอดหมานอยู่โลด อ่ะ เดินทางมาฮอดรถ เบิ่งยอดได้ยอดหมานพี่น้อง ค่อยเดินทางกลับ นับให้เบิ่งพี่น้อง ยอดได้ยอดหมาน สอง สาม หมานคักอยู่พี่น้องพู้น ห้า หก เจ็ด แปด เก้า 10 บ่แม่น 20 กว่าบ่ จนเต็มกะตาเนาะ 12 13 14 15 16 17 18 19 20 21 เกือบ 30 อยู่แล้วเนาะ 22 23 เอา คักอยู่พี่น้อง 24 ความหมานสุดยอดเลยมื้อนี้ 25 26 27 28 29 30 นั่น ทะลุ 30 แล้ว 31 31 ลูกเนาะ จ้า หอยเดือเฮาเด้ หอยเดือ หอยเดือ เอา เอาหอยเดือทางไหน นับเป็นคู่เลย นี่เนาะ ทำเวลา สอง นับเป็นคู่เลย สอง สี่ หก แปด 10 13 อ่ะ พยายามสิบ่เว้าสวนยายเกดเด้อพี่น้อง 16 17 18 19 20 22 หน่วย เอา หอยเดือ 22 พี่น้อง ส่วนไอ้เบ้านี่ 31 31 เป็นหยัง 32 33 FC พี่น้องก็เอาไปตีเอาก็ได้พี่น้อง หอยเดือเท่าไหร่ก็ 22 เออ 22 23 พี่น้อง ตัวนี้ 30 31 32 33 33 ตัวนี้ เอา หมานคักอยู่พี่น้องมื้อนี้ หมานเทิงหอยเดือ หมานเทิงเบ้า เป็นวิธีการหาอยู่หากินบ้านเฮาล่ะพี่น้อง เบ้านี่ก็คือพ่อแม่เพิ่นพากินมาล่ะพี่น้อง คนอีสาน คนโบราณเพิ่นสิมักพี่น้อง เบ้านี่ก็คือมักกินตัวอ่อนของเบ้าล่ะพี่น้อง ตัวอ่อนของแมงกุดจี่ที่อยู่ในลูกเบ้า ตามที่ยายเกดแกะให้พี่น้องเบิ่งนั่นล่ะพี่น้อง ตัวอ่อนเพิ่นก็สิคล้ายตัวอ่อนแมงจักจั่น ในพวกแมลงที่เป็นสัตว์ปีกทั่วไปล่ะพี่น้อง สิมีลักษณะเดียวกันนี่ล่ะ ตอนเพิ่นเป็นตัวอ่อน นี่เพิ่นเป็นตัวเริ่มแก่แล้วนี่ แม่นจ้ะนี่ ยายเกดแกะออกก็สิเป็นลักษณะจังซี่ล่ะพี่น้อง เอา FC พี่น้องก็คือสิคลายข้อสงสัยแล้วเนาะพี่น้อง บาดนี้ ว่าข้างในตัวเบ้า เป็นหยังข่อยบ่แกะ คัน นี่ แกะ ถ้าแกะสิเป็นจังซี่พี่น้อง คันแกะมันสิดำเด้อจ้ะนี่ FC พี่น้องถามว่าเป็นหยังคือบ่แกะเอา มันค่อยบ่หนัก ถ้าแกะแล้วเพิ่นสิเป็นจังซี่พี่น้องนี่ ถ้าเฮาแกะแล้วเฮาต้องไปเฮ็ดกินเลย แม่นจ้ะ ถ้าแกะแล้วไว้โดนเพิ่นสิสีเปลี่ยนพี่น้อง เปลี่ยนอีหลีนี่ นั่น นั่น อุ้ย ตัวนี้คือหมกแท้ ตัวอวบแฮงเนาะ แม่นจ้ะ เอา สำหรับคลิปนี้ก็สุดยอดอยู่พี่น้องมื้อนี้ หลังจากนี้ก็สิแม่นกลับบ้านล่ะพี่น้อง รอลุ้นนำกันคลิปใหม่มื้อใหม่ ชื่นชอบวิดีโอจังใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องป่า ส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นนำกันมื้ออื่นพี่น้อง อยู่ดีมีแฮง พ้อกันใหม่มื้ออื่น ในรูปแบบหาอยู่หากินสานต่อไม้เก่าเนาะมื้ออื่นเนาะ จ้า ยังนับเวียงหน้าเวียงหลังอยู่ พอใจผลงานครับ แล้วไปทางพุ่นอยากให้พี่ให้น้องเห็นคักๆ เอ้า เนาะ ยอดได้ยอดหมานสุดยอดอีหลีพี่น้องมื้อนี้ ทั้งหอยเดือทั้งเบ้า ลักษณะเบ้าก็ตามที่คนส่องป่าบรรยายให้พี่น้องฟังหั่นล่ะพี่น้อง นี่ตัวอ่อนเพิ่น อันนี้โตเพิ่นกำลังมีปีกจ้ะ โอ้ เอ้า ลูกกลมๆเนาะ ตั้งดีปานใดก็กิ่งคือเก่า เอ้า สำหรับคลิปนี้หมานคักอยู่พี่น้อง เป็นวิถีหาอยู่หากินบ้านเฮาล่ะพี่น้อง หาหอยเดือหาเบ้า ก็เป็นอาหารตั้งแต่ก่อน พ่อแม่เพิ่นก็ว่าสุดยอดคือกันล่ะพี่น้อง พวกเบ้า ตัวอ่อนเบ้านี่ หอยเดือนี่ก็สุดยอดคือกันพี่น้อง อาหารอีสาน หมานคักเนาะมื้อนี้ โอ้ย หมานคักหมานแน่จ้ะ 30 กว่าหน่วย 30 กว่าหน่วย บักหอยเดือก็ได้ 22 แล้วจ้ะ พี่น้องก็ไปตีเอาพี่น้อง เอา ฝากพี่ฝากน้องส่ำนี้ล่ะพี่น้อง บรรยากาศตอนนี้ก็สุดยอดเลย สิเที่ยงแล้วพี่น้อง รอลุ้นนำกันคลิปใหม่มื้อใหม่พุ้นล่ะ อยู่ดีมีแฮง พ้อกันใหม่มื้ออื่น ลุ้นความหมานนำกันใหม่พี่น้อง สำหรับคลิปนี้กลับบ้านเนาะเฮาบาดนี้ จ้า กลับบ้านพักผ่อนเอาแฮง พอจูต่อมื้อใหม่เนาะจ้า ลุ้นนำกันมื้ออื่นพี่น้อง อยู่ดีมีแฮงสู่ผู้ทุกคน สวัสดีครับ สวัสดีค่ะ อุ้ย อ้าว แม่น หมวกใส่แล้วเด้อน้อง น้องที่เพิ่นมีน้ำใจส่งหมวกมาให้ ออกงาน